Welcome everyone to Jonas with Just Commentary. So we're going to react to a video. This one is from Real Peach. It's a video about cats versus dogs or cats and dogs. What is your preference? Me personally, I am not a fan of cats. I have never owned any cat in my life. I have maybe owned like 9 dogs before. Right now, currently I have 2 dogs. When I say 9 dogs, I mean from the time I'm small, okay? You guys might have seen like my first video on YouTube. I accidentally did a backflip and I landed on my dog. Okay, I got the front flip. Oh no! And I still have this dog up to today. I think I've got him almost about 2005, I think I got him. So 10, I think I've got him for almost 15 years. Almost 15 years I've got him for. He's still alive. Right. So we're gonna check out the video. You guys have requested English subtitle have been added. Of course, if you want to support, of course, the Thai subtitle or the English subtitle funds so that we could have the language placed on the video to make it even better and more enjoyable, you could support. The PayPal link is in the description, okay? Thank you. Let's go ahead and check out this video. You like cats? Dogs are cute. They're adorable. สัตว์ที่น่ารักนะครับไม่ว่าจะเป็นพันธุ์อะไรก็ตามอย่างเช่น I've mainly had like pinchers, not Doberman pincher, but actually Doberman pincher, and I only recently got a pit bull. That's my main dog have been pinchers mainly. Corgi. No, I don't have one. No. What is that? What is this dog? Never heard of it before. Shiba. โอ้พอโอเคต่อให้เพื่อนๆไม่ได้ชอบหมาเนี่ยแต่ว่าเพื่อนๆก็ต้องมีโมเมนต์ที่แบบ yes they are แล้วก็รู้สึกว่ามันน่ารักอยู่บ้างใช่ไหมครับแต่จริงๆแล้วก็ไม่ใช่หมาทุกตัวหรอกนะครับที่น่ารัก all dogs are cute all dogs are cute โอเคโอเคที่ผมบอกว่าไม่ใช่ทุกตัวเนี่ยเพราะว่าผมเคยมีประสบการณ์เลวร้ายเกี่ยวกับ what was your experience หมาอยู่เหมือนกันตอนที่ผมยังเด็กเนี่ยแบบเด็กมากๆตอนนั้นเนี่ยผมก็มีเพื่อนบ้านเป็นคุณลุงคุณป้าใจดีคู่หนึ่งคุณลุงคุณป้าคู่นี้เนี่ยก็มักจะมีขนมมาฝากบ้านผมอยู่บ่อยๆซึ่งมีวันหนึ่งที่ผมกับแม่เนี่ยเอาขนมไปฝากคุณลุงคุณป้าบ้างเพื่อเป็นการตอบแทนและที่บ้านของคุณลุงคุณป้าเนี่ยก็มีหมาอยู่ตัวหนึ่งชื่อว่าโกโก้โกโก้ถึงจะพันบางแก้วมาผมก็จำไม่ได้ละในวันที่คุณลุงคุณป้าก็ได้ชวนผมกับแม่เข้าไปในบ้านก่อนซึ่งแน่นอนว่าด้วยความที่ตอนนั้นผมยังเด็กเนี่ยพอผมเห็น If you show fear when you first see a dog or when you see a dog and it senses that you're fearful it will try its best to be dominant okay a dog will try once it senses fear from you as a human being it will like that and it will try its best to maintain dominance so do not be afraid or do not show fear to dogs you are the dominant creature human beings โกโก้แล้วผมก็รู้สึกกลัวมันมากๆOh boy. คุณป้าเนี่ยก็เหมือนจะเห็นผมว่ามีท่าทีที่จะกลัวมัน It won't bite. Every time you go to somebody else and they have a dog, don't be afraid. It won't bite. ก็เลยพูดกับผมประมาณว่าไม่ต้องกลัวนะจ๊ะมันไม่กัดหรอกจ้ะ Oh boy. ซึ่งคำพูดของคุณป้าเนี่ยก็ไม่ได้ช่วยผมหายกลัวอะไรสักนิดเดียวเพราะว่าเมื่อผมเหยียบเข้าไปในบ้านเนี่ยด้วยความที่สงสัยของหมาทั่วไปเนี่ยมันก็จะเข้ามาดมเพื่อทำความรู้จักแล้วรู้อะไรไหมครับว่าหมาเนี่ยมันมีประสาทสัมผัสพิเศษที่มันจะสามารถรับรู้ได้ถึงกลิ่นของ Yeah it has to sniff you to see who you are and what you're about and also when it sniff you keep memory of who you are so when you come back around if it detect at this moment you're a good person when you come back it wouldn't have to sniff you as much and if you're bad it'll remember you and back ความกลัวแล้วถ้าหมามันรับรู้ได้ถึงความกลัวเนี่ย yeah. มันก็จะมองว่าเราเป็นเหยื่อแล้วหลังจากนั้นเหตุการณ์มันก็เป็นอย่างที่ทุกคนคิดนั่นแหละครับแล้วก็มันก็กัดผมเข้าที่ขาอย่างเต็มทำตอนนั้นก็ตกใจมาก oh แล้วคุณป้าก็พาผมไปทำแผลอยู่ในบ้านซึ่งตอนนั้นเนี่ยผมก็จำไม่ค่อยได้แล้วว่ามันเกิดอะไรขึ้นจนเวลาผ่านมาไม่รู้กี่สิบปีแล้วถึงตอนนี้เนี่ยก็ยังมีรอยแผลเป็นขาของผมอยู่เลยเหตุการณ์นี้มันทำให้ผมรู้สึกไม่อยากไว้ใจหมาอีกต่อไปยกเว้นคอกี้แล้วกันนะโอ้ I never had a corgi I've never actually seen the corgi but they're cute โกโก้เนี่ยผมก็มีประสบการณ์เกี่ยวกับหมาอีกตัวนึงซึ่งหมาตัวนี้เนี่ยมันเป็นหมาที่บ้านของ called คนรู้จักที่เป็นผู้หญิงคนนึงสมมติว่าชื่อ what did you call her
Oh god, looking. Oh Jane, I hope it's not Jane. Oh. เห็นแล้วกัน โอเคเข้าเรื่อง Back to the story ของเจนเนี่ยชื่อว่าโชยุเป็นหมาพันหลังอานตอนเด็ก What Thai reach back? Why is it reach back? What was the word? What was the word they said? Reach what? ก็รู้แล้วว่ามันเก่าแล้วแต่ว่า Reach a Thai โอเคเข้าเรื่องหมาของเจนเนี่ยชื่อว่าโชยุเป็นหมาพัน Reach back หลังอานตอนเด็กๆเนี่ยมันก็เป็นหมาที่ alert เหมือนกับหมาทั่วไปจนมีเหตุการณ์หนึ่งเกิดขึ้นซึ่งก็ต้องท้าความถึงบ้านของเจนที่แบ่งเป็น2บ้านติดกันนั่นก็คือบ้านของเจนแล้วก็บ้านของคุณยายโดย2บ้านนี้เนี่ยก็จะกั้นด้วยรั้วที่ไม่ได้สูงมากซึ่งโชยุเนี่ยก็จะชอบปีนรั้วข้ามไปข้ามมาระหว่าง2บ้านแล้วมันก็ทำอย่างนั้นมาเรื่อยๆจนมันโตขึ้นคือมีอยู่ครั้งนึงที่มันก็ปีนรั้วของมันอยู่ตามปกติใช่ไหมครับแต่ว่าไม่รู้ว่ามันไปปีนในท่าไหนขาของโชยุเนี่ยก็มาติดระหว่างรั้วโอ้ gosh that remind me of Courage the Cowardly Dog I will try to put a picture here for you guys to see wowท้ายเนี่ยแม่ของเจนก็มาเห็นเข้าก็เลยช่วยมันออกมาได้อย่างปลอดภัยหลังจากนั้นเนี่ยโชยุมันก็เลยเลิกปีนรั้วไปเลยตลอดชีวิตกลายเป็นหมาที่นอนอยู่ในห้องทั้งวันไม่ค่อยแอคทีฟเท่าไหร่เหมือนผมแล้วนอกจากนั้นแล้วเนี่ย โชยุเป็นหมาที่ดุมากเพราะถ้าเกิดมีคนที่มันไม่รู้จักเข้ามาในบ้านเนี่ยมันก็จะเห่าแบบ ตาของผมบ้างที่ผมจะต้องไปเจอ โชยุเป็นครั้งแรกตอนนั้นเนี่ยผมไปเที่ยวเล่นที่บ้านของเจนผมเดินเข้าไปในบ้านเพื่อที่จะไปสวัสดีพ่อแม่แล้วในห้องนั่งเล่นที่แม่ Wait Look at this What is it name There's a show Cat and Dog Call One Chicken What's the name When the parents call one something when the parents had their lecture like that on a cartoon I will try to find it and put it there also Wow ในบ้านเพื่อที่จะไปสวัสดีพ่อแม่แล้วในห้องนั่งเล่นที่แม่ของเจนอยู่นั้นก็มีสายตาคู่หนึ่งที่มองมาที่ผมแบบไม่ละสายตา The dog. ใช่ครับมันคือโชยุนั่นแหละผมก็ทำเป็นไม่สนใจแล้วก็ไปทำธุระของ ผมต่อหลังจากนั่งเล่นอยู่สักพักผมก็จะลุกไปเข้าห้องน้ำซึ่งห้องน้ำเนี่ยก็จะอยู่ติดกับห้องนั่งเล่นที่โชยุนอนอยู่แล้วระหว่างที่ผมกำลังเดินผ่านประตูห้องนั่งเล่นเพื่อจะเข้าไปในห้องน้ำเนี่ยก็รู้สึกถึงอะไรบางอย่างเข้ามาที่ผมใช่ครับมันคือโชยุแต่ว่าครั้งนี้เนี่ยมันไม่ได้จ้องมาจากข้างในช่วยนะครับช่วยจะนั่งเช็คอินอยู่โอ้บอยหน้าประตูเลยผมก็ทำเป็นไม่สนใจแล้วก็กลับไปนั่งเล่นของผมต่อหลังจากนั้นเนี่ยผมก็ออกไปเดินเล่นที่สวนหน้าบ้านเพื่อเปลี่ยนบรรยากาศบ้างแต่ผมก็ต้องชะงักเมื่อผมรู้สึกถึงตาของอะไรบางอย่างอีกครั้งใช่ครับโชยุมันจ้องผมออกมาจาก I think Choyu just wants a hug ในห้องนั่งเล่นอีกแล้วหลังจากนั้นผมก็เดินกลับเข้าไปในบ้านซึ่งบริเวณกำแพงระหว่างทางที่เข้าประตูหน้าบ้านเนี่ยมันก็จะมีหน้าต่างอยู่บานนึงแล้วก็ใช่ครับโชยุมันก็จ้องผมอยู่อย่างนั้นนะโชยุ just wants a hug เรียกว่าจะทำอะไรที่ไหนเนี่ยก็จะมีโชยุเนี่ยจ้องผมอยู่อย่างกับสัตว์ประหลาดใน SCP หรือว่า Slender Man หรืออะไรอย่างนั้นแต่ว่าหลังจากนั้นเนี่ยเมื่อผมมีโอกาสได้ไปที่บ้านของเจนผมก็ไปสวัสดี Enter the door next time okay enter the door พ่อแม่ของเจนเหมือนเดิมแล้วก็ทักทายโชยุเหมือนกับครั้งที่แล้วแต่ว่าครั้งนี้เนี่ยโชยุมันแบบเห่าผมแบบแม่ของเจนเนี่ยก็เลยจะพาโชยุไปที่บ้านของคุณยายเพื่อความสบายใจของทุกคนแต่สิ่งที่เกิดขึ้นก็คือโชยุมันไม่ยอมออกจากห้องนั่งเล่นซะอย่างนั้นน่ะผมก็เลยต้องไปหลบในห้องน้ำก่อนเพื่อที่แม่ของเจนจะได้พาโชยุออกมาได้สรุปก็คือโชยุ wants love โอ้ Choyu you see Choyu needs love โอ้ใช่อย่างนั้นน่ะจริงๆแล้วเนี่ยโชยุมันก็ไม่ได้เป็นหมาที่แบบเลวร้ายโชยุ just need a little patting patting on his head and back คนแปลกหน้าแค่นั้นเองใช่ไหมโชยุโอ้ boy ดูใบที่สามนู oh no Choyu did not Choyu did not bite him please don't tell me Choyu bite him ว่าครั้งล่าสุดที่ผมไปบ้านของเจนมาเนี่ยคือโชยุมันก็ไปนอนที่ฝั่งบ้านของคุณยายใช่ไหมครับผมก็ไม่ได้สนใจว่ามันอยู่ไหน wow. ทำอะไรของผมไปเรื่อย I think ดีผมก็ได้ยินเสียงเห่าดังมาจากฝั่งบ้านของคุณยายThe best way to get over the fear of a dog is to get one. Get a puppy. And get over the fear of a dog by getting a puppy. ผ
ผมยังไม่เห็นตัวมันเลยแต่ว่ามันก็เห่าผมแล้วอะ It smell you ว่าผมน่าจะต้องเอาอาหารไปให้มันกินอะมันถึงจะยอมเป็นมิตรกับผมเพราะถ้าเกิดผมเจอมันทำ Don't try to feed a dog to make it like you Don't do that because you'll be bribing the dog and eventually when you cannot feed the dog it will really attack you viciously okay Don't try to feed a dog to make it like you Try to get that dog to know that you are not a dangerous person Okay, but if you feed a dog, for sure, yes. They say once you feed a dog will always remember you. But the moment it is actually desperately hungry and you don't have food, it's gonna attack you even worse. บ่อยเนี่ยวันนึงผมอาจจะกลายเป็นอาหารของมันแทนก็ได้ แล้วถ้าเพื่อนๆคนไหนมีประสบการณ์เกี่ยวกับหมากับแมวกับนกกับปลาหรืออะไรก็ได้ Leave a comment below, guys. เล่าให้ฟังได้ใน Leave a comment below if you have experience with dogs. จะไม่ได้ตอบแต่ว่าผมก็จะไปดูนะครับสำหรับวันนี้ก็มีแค่นี้แล้วครับเจอกันใหม่คลิป Great video of course from Real Peach. Thank you guys for requesting it.